สถาบันการเงินคือเชื่อกันหลายพลัดพดูวิสนาหนึ่งอนาคตมนุษย์ตาสถาบันการเงินเชื่อกันหลายพลัดพดูวิสนาหนึ่งอนาคตมนุษย์แมนดึกเต็มส่งไปกับชนตีมวยล้างบรรจุซาคอมตัวเลือกประเทศนบอนสถาบันการเงินคือเชื่อกันหลายพลัดพดูวิสนาหนึ่งอนาคตมนุษย์ในยาเปลใบในตีส่งจึงบัดส่งกรุบดอลองเวติกามาดองทิศហើយក៏សូមគោរពដល់អាដាមបណ្ឌិតផងដែរខ្ញុំចាប់បានប្រធានបទស្របវាក៏កប់ជួនជាបទពិសោធន៍ផ្ទាល់ខ្លួនរបស់ខ្ញុំដែលខ្ញុំឈានមកដល់សប្តាហ៍នេះគឺដោយសារតែការងារដែលបានផ្លាស់ប្ដូរវាសនារបស់ខ្ញុំដោយសារពីមុនខ្ញុំបាននិយាយពីប្រវត្តិខ្លួនឯងក៏ជាកូនអ្នកមានក្រនបើដែរពីព្រោះខ្ញុំអត់ដែរធ្វើការងារផ្ទះមើលតែរូបរាងដៃជើងតូចតូចទេវាអត់នឿយប៉ុន្តែនៅឆ្នាំ1997គ្រួសារខ្ញុំបានធ្លាក់ខ្លួនក្រដោយសារជួបរឿងចោរប្លន់ដល់អញ្ចឹងធ្វើឲ្យធ្លាក់ខ្លួនពេលនោះចង់មិនចង់ក៏មិនជាមានឱកាសរៀនសូត្របានច្រើនហើយមានតែបង្ខំចិត្តធ្វើការដោយសារបងប្អូនខ្ញុំ6នាក់ហើយខ្ញុំជាកូនច្បងរីឯឪពុកខ្ញុំបើសិនជាឥឡូវគាត់នៅរស់ក៏អាយុគាត់ប្រហែលជា8ជាងចិត្តជោគ9ហើយដោយសារគាត់មានវ័យចំណាស់ហើយពឹងទៅលើម្ដាយហើយឪពុកខ្ញុំគឺជាអ្នករៀនសូត្រដែលពូកែតែក៏អត់ពូកែរលុយរីឯម្ដាយរបស់ខ្ញុំគឺជាអ្នកដែលមិនសូវចេះអក្សរតែគាត់អាចខំប្រឹងរលុយមកចិញ្ចឹមពួកខ្ញុំទោះបីជាចង់មិនចង់ពួកខ្ញុំបានត្រូវតែចែករំលែកនៅគេហៅថាបន្ទុកគ្រួសារអញ្ចឹងការពីចំនួននោះបើសិនជាគ្មានការងារហើយគ្រួសារខ្ញុំជួបរឿងអញ្ចឹងទៀតខ្ញុំគិតថាប្រហែលជាខ្ញុំអាចនឹងសូន្យគ្រួសាររបស់ខ្ញុំអាចនឹងវេទនាហើយជាក់ស្ដែងដោយសារប្រធានបទនេះខ្ញុំគិតថាអាយដាមបណ្ឌិតហើយអាយដាមលោកជំទាវដែលជាគណៈកម្មការក៏អាចជាសក្ខីភាពដែលអាយដាមអាចទទួលបានងារជាអាយដាមសុំទោសផងដែលខ្ញុំយកមកធ្វើជាភ័ស្តុតាងបាទពីព្រោះអត់មានអីដែលល្អជាងនឹងហើយមួយទៀតការងារវាអាចបង្ខំយើងចង់មិនចង់ឲ្យអភិវឌ្ឍខ្លួនដែរឧទាហរណ៍ថាសម័យមុនយើងអាងអីយើងធ្វើការងាររោងចក្រដល់តែពេលឥឡូវយើងអត់ចង់ទេហើយពីមុនយើងអត់ដែរនឹកឃើញថាយើងទៅធ្វើដល់ពលករនៅជប៉ុននៅកូរ៉េស្រាប់តែឥឡូវយើងចង់ទៅនៅទីនោះរលុយបានក៏ចង់មិនចង់បង្ខំយើងឲ្យចេះជប៉ុនចង់មិនចង់បង្ខំយើងឲ្យចេះកូរ៉េមានន័យថាការងារគេអាចបង្ខំយើងឲ្យអភិវឌ្ឍខ្លួនដោយយើងមិនដឹងខ្លួនហើយឥឡូវហ្នឹងសូម្បីតែនិស្សិតក៏អត់ចង់ធ្វើស្រែចម្ការដែរចង់ឡើងមកទីក្រុងពីព្រោះគិតថាមកទីក្រុងមានអនាគតអត់ចង់នៅធ្វើស្រែទៀតទេអញ្ចឹងខំរៀនធ្វើម៉េចដើម្បីឲ្យជាប់បាក់ឌុបមានពេលខ្លះយើងមើលតាម Facebook ទៅប្រឡងបាក់ឌុបឃើញជួសរោមផងតស៊ូខ្លាំងណាពីព្រោះគាត់គិតថាមានតែគាត់ប្រឡងបាក់ឌុបជាប់ទើបគាត់អាចមានឱកាសមករកការងារនឹងវិញហើយគាត់យកបន្តយកមហាវិទ្យាល័យដើម្បីផ្លាស់ប្ដូរវាសនារបស់គាត់បាទសូមអរគុណបាទអរគុណច្រើនចំពោះបេក្ខជនទី1ជាបន្តសូមបេក្ខជនទី2ឡើងបដិសេធលើប្រធានបទស្ថាប័នការងារគឺជាកន្លែងផ្លាស់ប្ដូរវាសនានិងអនាគតមនុស្សសូមអញ្ជើញមានរយៈពេល3នាទីបាទខ្ញុំសូមក្រាបថ្លែងបង្គំព្រះធរណត្រៈគ្រប់ព្រះអង្គហើយនិងលោកជំទាវអរលោកសីទាំងអស់ខ្ញុំសូមឈរនៅលើប្រធានបទនេះខ្ញុំសូមបដិសេធមិនមែន 100% ទេ 1000% មានន័យថាមិនមែនស្ថាប័នជាអ្នកកំណត់នៅវាសនាហើយនិងអនាគតរបស់យើងទេខ្ញុំចង់ថាជាធម្មជាតិបើយើងអត់ធ្វើអីសោះក៏វាផ្លាស់ប្ដូរដែរបើយើងកុំធ្វើអីសោះវាផ្លាស់ប្ដូរប៉ុន្តែផ្លាស់ប្ដូរជាវិជ្ជមានឬជាអវិជ្ជមានតែក្នុងនាមជាមនុស្សម្នាក់ដើម្បីកំណត់វាសនានៅអនាគតរបស់យើងគ្មានអ្នកណាជាអ្នកកំណត់ក្រៅពីខ្លួនយើងទេបើយើងមិនកំណត់ខ្លួនយើងយើងទុកឲ្យគេកំណត់ឲ្យនោះមិនជាចំណុចល្អទេហើយដូចខ្ញុំបានជំរាបជូនអញ្ចឹងការអភិវឌ្ឍប្រយ័ត្នព្រោះយើងត្រូវតែអភិវឌ្ឍដូចខ្ញុំប្រាប់ដែរថាចាប់ផ្ដើមត្រូវតែមានការចាប់ផ្ដើមត្រូវតែមានការបន្តហើយគឺបញ្ចប់ដោយគ្មានទីបញ្ចប់លុះត្រាតែជីវិតយើងចប់សំណួរសួរថាតើយើងត្រូវកំណត់នៅការផ្លាស់ប្ដូរយើងដោយរបៀបម៉េចចំណុចទី1គឺកំណត់នៅការផ្លាស់ប្ដូរសុខភាពសុខភាពរបស់យើងធ្វើម៉េចឲ្យសុខភាពយើងល្អឲ្យល្អប្រសើរហើយនឹងឲ្យអីឲ្យកាន់តែមានអាយុយឺនយូរនេះគឺជាការអភិវឌ្ឍសុខភាពអភិវឌ្ឍទី2គឺយើងអភិវឌ្ឍចំណេះដឹងត្រូវតែរៀនយក Bachelor Degree យក Master Degree យក PhD ត្រូវតែរៀន
ក្រោយពីយើងរៀនចប់យើងត្រូវចេញធ្វើការពេលដែលយើងចេញធ្វើការយើងត្រូវតែអភិវឌ្ឍខ្លួនយើងឲ្យក្លាយទៅជាមនុស្សដែលមានចំណេះដឹងមនុស្សដែលមានជំនាញហើយមនុស្សដែលមានបទពិសោធន៍ធ្វើឲ្យខ្លួនយើងក្លាយទៅជាមនុស្សដែលគេត្រូវការធ្វើឲ្យក្លាយទៅជាមនុស្សដែលគេចង់បាននិងចង់បញ្ចប់ធ្វើឲ្យក្លាយទៅជាមនុស្សដែលគេខ្វះមិនបានបន្តមកទៀតយើងត្រូវតែអភិវឌ្ឍនៅសិលនៅនៃគុណតម្លៃអមជាមួយគ្នាតាំងពីពេលយើងកើតគឺគុណតម្លៃឲ្យក្លាយទៅជាមនុស្សអភិវឌ្ឍឲ្យខ្លួនទៅជាមនុស្សដែលមានសុជីវធម៌ឲ្យខ្លួនទៅជាមនុស្សដែលមានសិលធម៌មនុស្សដែលមានក្រមសិលធម៌និងមនុស្សដែលមានគុណធម៌បន្ទាប់ពីយើងធ្វើការហើយមនុស្សណាក៏ចង់មានមហិច្ឆតាដែរចង់បានតួនាទីឋានៈបុណ្យស័ក្តិឡើងឡើងត្រូវតែអភិវឌ្ឍដែរអភិវឌ្ឍឲ្យទៅជាចេញទៅធ្វើការដំបូងជាបុគ្គលិកយើងត្រូវអភិវឌ្ឍឡើងទៅជាមន្ត្រីឡើងទៅជាអ្នកគ្រប់គ្រងឡើងទៅជាអ្នកដឹកនាំចង់បញ្ចប់មុននឹងយើងស្លាប់ត្រូវអភិវឌ្ឍនៅមរតកបាទមរតកនឹងជាអីពេលដែលយើងធ្វើការយើងត្រូវបង្កើតនៅស្នាដៃបើបានស្នាដៃហើយយើងបង្កើតឲ្យស្នាដៃយើងនឹងឲ្យវាអស្ចារ្យព្រោះមនុស្សអាចបង្កើតបានស្នាដៃដូចគ្នាឲ្យអស្ចារ្យក្រោយពីអស្ចារ្យហើយ documentation ចងក្រងទុកជាមរតកដើម្បីក្រោយទៀតសេចក្តីជាសរុបខ្ញុំធ្វើសេចក្តីសន្និដ្ឋានថាមនុស្សជាអ្នកកំណត់វាសនាដោយខ្លួនឯងដោយស្វែងរកស្ថាប័នណាមួយដែលសមស្របទៅនឹងសមត្ថភាពរបស់ខ្លួនទទួលយកតួនាទីនឹងការទទួលខុសត្រូវទៅតាមលទ្ធភាពរបស់ខ្លួនហើយបន្តការអភិវឌ្ឍខ្លួនជាវិជ្ជមានហើយដើម្បីឈានទៅផ្លាស់ប្ដូរវាសនានឹងអនាគតដោយបន្សល់ទុកនៅមរតកសម្រាប់ក្មេងជំនាន់ក្រោយសូមអរគុណបាទអរគុណច្រើនសម្រាប់បេក្ខជនទាំងពីរឥឡូវនេះយើងឈានដល់វគ្គទី2ជាវគ្គសួរឆ្លើយវគ្គនេះសួរមិនអោយលើសពី1នាទីឆ្លើយមិនអោយលើសពី3នាទីសូមបេក្ខជនបដិសេធជាអ្នកចាប់ផ្ដើមសំណួរមុនសូមអញ្ជើញបាទសូមអរគុណខ្ញុំដោយសារលោកប្រធានជាអ្នកលោកគ្រូលីហាវដែលជាអ្នកគ្រប់គ្រងនៅប្រធានបទនេះខ្ញុំចង់ឲ្យលោកគ្រូជួយផ្ដល់ជាឧទាហរណ៍ជាបទពិសោធន៍ថាតើអនាគតលោកគ្រូនិងវាសនារបស់លោកគ្រូកន្លងមកគឺបានទទួលអីខ្លះពីស្ថាប័នដែលស្ថាប័នបានជួយឲ្យមានការផ្លាស់ប្ដូរជាវាសនានិងអនាគតរបស់លោកគ្រូបាទសូមនេតិបាទសូមឆ្លើយតែម្ដងលោកបានន័យថាអាដាមបណ្ឌិតសួរខ្ញុំគឺសួរត្រូវតែម្ដងដែលថាខ្ញុំបានបញ្ជាក់ហើយថាខ្ញុំថ្ងៃនេះអាចនិយាយថាមានកំណើតមកពីការងារពីព្រោះប្រវត្តិរបស់ខ្ញុំពេលដែលចេញធ្វើការខ្ញុំរៀនប្រហែលជាថ្នាក់ទី8ទេហើយក៏ធ្លាក់ហើយឪពុកម្ដាយក៏អត់មានទ្រព្យយើងក៏អត់បានបន្តនៅមុខរបរខ្ញុំជាប់បាក់ឌុបដែលខ្ញុំប្រឡងស្វ័យរិនជាប់នៅ2010បរិញ្ញាបត្រជាប់នៅ2014ហើយឥឡូវកំពុងតែបន្តនៅអនុបណ្ឌិតដោយសារខ្ញុំគិតថាការងារខ្ញុំគេត្រូវការប្រម៉ូតខ្ញុំឡើងតំណែងឲ្យខ្ញុំទើបធ្វើឲ្យខ្ញុំកាន់តែខិតខំរៀនសូត្រពីព្រោះខ្ញុំចង់បានតំណែងធំខ្ញុំចង់បានប្រាក់ខែច្រើនបើមិនអញ្ចឹងជំនាន់នោះដែលខ្ញុំបោះបង់ចោលការសិក្សាមកធ្វើការហើយខ្ញុំបាយជាងាកទៅវិញគឺខ្ញុំអរគុណកន្លែងការងាររបស់ខ្ញុំកន្លែងការងារនេះហើយដែលខ្ញុំអាចចាត់ទុកថាជួយរំលែកទៅដល់ក្រុមគ្រួសាររបស់ខ្ញុំហើយខ្ញុំគិតថាមិនមែនតែមានតែខ្ញុំទេក៏មានបងប្អូនយើងជាច្រើនដែលយើងធ្វើការប៉ុន្តែយើងមានគំនិតយើងក៏បានបងរំលោះបងអីហ្នឹងពេលណាដែលយើងការងារយើងប្រែប្រួលឬក៏អសន្តិសុខអស្ថិរភាពបងប្អូនថាវាសនារបស់យើងអាចប្រែប្រួលទៅតាមនឹងដែរទេវាអាចទៅតាមនឹងដូចគ្នាដូចអាដាមមានប្រសាសន៍មុននេះបន្តិចហើយខ្ញុំចាំនៅតាំងពីវគ្គមុនដែលអាដាមថាទៅធ្វើការក៏គេបណិតយកសុខភាពអ្នកដឹកនាំបណិតសុខភាពអញ្ចឹងចង់មិនចង់ការងារនឹងបង្ខំមនុស្សឲ្យមានសុខភាពល្អដែលឲ្យយើងនឹងបង្ខំឲ្យយើងចេះថែរក្សាសុខភាពហ្មងបើយើងងាកឈឺងាកឈឺគេអត់ទទួលយើងទេមានពេលខ្លះការងារនឹងបង្ខំឲ្យយើងមានសុខភាពល្អខ្ញុំចង់ជម្រាបអាដាមមានន័យថាសំបីតែសុខភាពក៏ទាញចេញពីការងារផងដែរមានពេលខ្លះហូបក៏តែពីហូបស្រាណាហូបប៊ីយ៉ាណាឆ្ងាញ់ណាដល់ទៅពេលគេមិនឲ្យច្បាប់យើងដោយសារយើងឈឺច្រើនគេដឹងប្រវត្តិយើងមិនល្អគេអាចហៅយើងមកនិយាយជាលើកចុងក្រោយថាយើងកែមិនកែទីបំផុតមិនត្រឹមតែកែបានការងារល្អទេខ្លាចតែជាប្តីល្អទៀតខ្ញុំសូមជម្រាបអាដាមមែនទេជឿទេជួនកាលប្រពន្ធនិយាយអត់ស្ដាប់ទេប្រពន្ធអំបក៏មិនស្ដាប់ដែរហើយតែប្រហែលស្វឹងហ្នឹងស្រួលឡើងជង្គង់ប្រពន្ធទៀត
นี่ยมีแต่เบื้องช่องสุดแต่หามาในนอมมองตายังโยเกนั้นโยปปุ่นยังนั้นโยมาฟื้นจังไงปีโจแต่ดังเกนั้นโยได้โยจึงแต่ดังเกสถาบันการเงียปิดประกอบกิจวัตรยังบันชราดเดาสาเหตุไอ้เมื่อสถาบันกิจจัดตกยังคือจะโกนใจปิดประกอบโดยโกนใจเก่งจังกิจชื่อจะเอานะโดยเช่นนี้ยงส้มเป็นเจ้าท่าสถาบันการเงียปิดจิตช่วยยังชราดเหมือนเต้นช่วยดอลแต่งครูซายังติดมันทำแต่อนาคตระบอบยังเตบัดส้มอกุลบ่าอกุลชราดยี่ปตอส้มเจออิงไปกิจจนความโตสู้มวยสมนัวเตอไปกิจจนปฏิสัตย์เป็นส้มจึงบ่าช่องส้มสู้เตอไอ้ดอมวินทาประสันบายึงกัดมาจิโกนเนี่ยกรอหรือจิโกนเนี่ยสลายปนแตกยมจังพลับโดวิสนาบอกยมปลุกยมอัดจังฟื้นสลายยมอัดจังกรอติดตีตาชมกูแต่พลับโดวิสนาชมตามวิธีหน้ากูแต่มีอาชีพการกลุ่นไอ้แต่บอกยมกรอบ่มจังตาชมกูแต่คัดคอมทุกาเกรบจังจุ่มจมเลยดังจุ่มนี้อย่างบอดปีเศร้าให้กตาได้ยังคอมเพลงเอากรมหุ่นคืนสนาใดระบบยังตาบาสันเจียการเงียนี่มันสำคัญตาไอดอมจองเอาชมปลักโดเวสนาระบบชมตามวิธีนาสมอกุลคลายนี้ได้ชมบานชลอยมิ้งท่าชมบานปัดใส่แต่งสร้องอัมพีสถาบันมินิท่ามนุษย์ชีเนกกำหนดเวสนามนุษย์การเจงปิเตมาได้มาอันมินโยลุยมาตินุกการ์ดมาคือสระดุยขี้นี้นะสระดุยขี้นี้ปนใต้เนี่ยได้การ์ดในขนมกรมครูซาได้กรอขันแต่กวาดเตร์เพื่อการเงียบมุ้ยได้คำนึงจิมจูนเลยเตร์เพื่อการเงียบมุ้ยได้คลั่งเชียงโกนเนี่ยได้การ์ดมาจิมมุ้ยนึงเนี่ยมีฉันดำไปอ่ะผีวัดครัวบ้านมนุษย์ตรายกาแต่ใบเอากะจุ่มเรือให้นางหลักเพียบนะฉันมนุษย์เทสไฟน์รอบใบหนึ่งนะมันเม้นโดยสารแต่คลุนกรอคลุนบัดออกกาเต้มันเม้นเต้มันเม้นโดยสารแต่คลุนกรอคลุนคว้าอะไรอย่างเงี้ยช่วงเชื่อถ้ามองโอนในที่นี้เจงจุ่มนวลจัดสมบูรณ์เจงปีปอลปอดมนุษย์กรอต้องออกนี่บักกรอต้องออกนี่บ้าฉันเปียถักกรอมันเม้นชื่ออปสัตสมีบกาพลัดโดจูบวิสนาหนึ่งอนาคตระบายยืนที่ให้คำเลือกวิทยาเจ็ดแสดงโดยสมดังนิยุรอดมันไรยังบานดังต้องออกนี่โลกเชื่อโกเนกรอได้โลกเรียนสดมันบานปงปัวพ้อแต่โลกคัดคอมกาสมรักในจุกวิสนาในอนาคตบอลโลกเราโหดบ้านทั่วดาวจีนในยุโรปในไต้หวันบ้ามันเป็นการขนมเนี่ยมีเนี่ยจังไกลนี่ช่ำช่องเวทตาเติมการพลัดโดอย่างโดยไม่เด็ดบ้าพลัดโดอย่างโดยไม่เด็ดที่มวยสไฟน์โรคออกกาออกกาเมียนสำหรับมนุษย์เตยสไฟน์โรคมันเหม็นเอาออกกาหนึ่งมารอยืนที่ปีมนุษย์เตยเมื่อจุ่มเรือบ้าชื่อเรือจุ่มเรือน่าได้สะสมหนึ่งคลุนบ่าจุ่มเรือได้จับดามแล้วเลือกจุ่มเรือน้ำมุ้ยได้ซ้อมนั่งสมัติเพียบนั่งหลับเพียบบักล้วนช่วงเลือกอุติห่อช่วงทั่วกาจุ่มมวยนั่งเนี่ยได้บอกจูดสมอาดในกลายช่วงเลือกอุติห่อก็จะเจชเนกรอบัชเนกรอช่วงสู้ก็ทับโอนปนไอ้จังมีนอัดก่อนใจมือช่วงเว้นก็ทันลูกหูบ่ช่วงมีนช่วงเว้นมาซีชโนบอกจูดไอ้กิติบ่าปนแต่ช่วงสู้ปนไอ้จังมีนอัดเนี่ยน้ำมันจ่อปนแต่บ่ปนไอ้จองมีนปนไอ้จังชื่อไอ้ខ្ញុំអត់ដឹងនេះគឺជាការបិទជំរើសហើយនឹងបិទឱកាសបាទចុះបើប្អូនឯងអត់ដឹងប្អូនឯងត្រូវធ្វើអីប្អូនឯងត្រូវធ្វើអីប្អូនឯងមិនមិនសួរគេប្អូនបាទអញ្ចឹងមកកន្លែងនេះខ្ញុំចង់ថាពាក្យថាក្រមិនមែនជាឧបសគ្គទេប៉ុន្តែការដែលមិនប្រើប្រាស់ឱកាសការដែលមិនប្រើប្រាស់ជំរើសនិងការដែលមិនប្រើប្រាស់លទ្ធភាពឲ្យសមស្របទៅតាមលទ្ធភាពនិងសមត្ថភាពរបស់ខ្លួនដែលមាននេះគឺជាឧបសគ្គបាទកន្លែងនេះខ្ញុំចង់ឆ្លើយនឹងសំណួរហើយចិត្តចង់ក្រោយមកទៀតខ្ញុំចង់ជំរាបជូនថាកុំចាំឲ្យគេផ្លាស់ប្ដូរយើងមិនមានទេមិនមាននៅលើពិភពលោកនេះគ្មានទេមានតែយើងទេដែលផ្លាស់ប្ដូរខ្លួនយើងបានបាទខ្ញុំសូមអរគុណបាទឈានដល់សំណួររបស់អ្នកសម្របសម្រួលឥឡូវនេះឈានទៅខាងបេក្ខជនស្របជាមុនបេក្ខជនស្របបានគាំទ្រថាកន្លែងការងារគឺជាកន្លែងផ្លាស់ប្ដូរវាសនានិងអនាគតមនុស្សប៉ុន្តែហេតុអ្វីបានបុគ្គលិកភាគច្រើនគាត់ប្ដូរពីការងារមួយទៅការងារមួយ
มีในทากอดกำปองแต่เลงซาวิกนังกาพลาพโดเวสนานังอนาคตด้วยก็ยังไม่สมจริงสมจุมเรียบตือสำนูระบอบองวิ้งบกเล็กมุ้ยโดปีกางเยมุ้ยตือกางเยมุ้ยมันประกอบทะเลงซาวิกดึกยมยมพลาพโดกางเยชราวนะบาสันเจกางเยได้มันอาช่วยอภิวัตกลุ่นยมปีพวกยมอาทุกาประมวยคล้ายเติมมวยชั้นนำบ่ยังจิมหรือดามิเอนทาเลนคือยังสไบร์ดอกเอากะมันเข้าตีเอากะนี่วิจัยมาปีหน้าวิจัยมาปีกะไลน์กลางเงี้ยบาสันจิกะไลน์หนึ่งได้เหมือนอาช่วยยังอภิวัตล้วนปีพวกเวียนเมียนเรื่องปีตีมวยคือยังโคลนไอเหมือนกันตีปีก็อาเมาปีสถาบันเหมือนกันดึกเงี้ยมันประกอบแต่สถาบันอย่างอ๋อยังอาจีสถาบันมวยแต่อาช่วยให้สเตย์ดักน้อมยังมีธนานุกรรมจังวิมันมาร้อยพี่ร้อยปนใต้ก็มีสถาบันจีชรันบาร์อันจังยังประกาศสถาบันรอไงในกระทรวงการเงินกิจบัญชีรอไงวิบากชรันจึงบัดนี่บัญชีเอาคืนท่ามีสถาบันการเงินจีชรันได้บานพัดดอลเอากะปีพุทธาจิตตุเตอร์ในประเทศนาก็โดยประเทศนาได้คือเนี่ยครอหรือเนี่ยมาชุมชรันจึงเนี่ยมีโดยเช่นบ่จ้องพลับโดเวสนาระบอบยึงคือสัตย์แต่ปังแต่เลือเรื่องกาเงียระบอบยึงส้มใบแต่โกนเนี่ยมีนกอดดอยยมส้มจุ่มรีบในเปลได้เนี่ยมันตอนครุบเป็นไว้ทั่วกะเนี่ยอาจดาวเลงเปล่าไล่เนาะจะมวยหนังมัดเพะเหมือนบานกาเหมือนบานระย่อยบานปนใต้เนี่ยส้มจ้องจำถาในเปลได้เนี่ยครุบอายุห้อยบ่เนี่ยมันตั้งทั่วกะปีรถทั่วกะนี่เนี่ยอาจทั่วเอาสถาบันระบอบปุ่มมาได้ขลุ่นไอ้หรือก่อนเนี่ยแต่ทั่วเอาเนี่ยดอกตีปีพรุ่งเมียนไปคละขนมเนียมขนมจีสถาบันกับขนมเมียนการเรียบจำตกจีมุนส่งไปแต่โกนช่อมกับขนมจองเอาแต่บ่มร้าการงี้เอาเนี่ยดอกตีซึ่งมุนหนึ่งกอดมากันอาชีพการบรรโตระบอบขนมจักขนมส้มจุ่มเรียบส่งไปแต่โกนเนี่ยเมียนตีบ่มพดจองคราวยังเวิลโรอาชีพการงี้ดอกได้เมียนแต่การงี้เต้ได้อาเพื่อเอายังเมียนอนาคตปีพรุ่งโรซี่ก็วิจิการงี้ยังออสการ์เอาไว้จีรัชนาสัมปองเท่านั้นให้ดาวซายืงมันบานตลกเฉยมวยหนึ่งการเงียมีนเปคลายยืงอัดดังอัมพีตกลมบ่าระบบบกหลักมีนชราได้โกนเนี่ยมีนได้มันบานฉลองกัดลูตราแต่มีนการนายน้อมชราให้กอดก่ออาจมีนกับหอชราลูตราแต่กอดเนี่ยระลึกจังชมส้มจมเรียบตาตัวใบเนี่ยมีนก็ได้เอาปุ๊บมาได้ยืงมีนธนีกีก็ได้นี่ก็จีสถาบันการเงียได้ยืงเตยแต่บ่นโตให้บ่ายืงมันดังท่าอาสถาบันการเงียนี่ตัวใบจะเอาปุ่มมาได้ยังเมียนเมียมวยกลุ่มโนก็ได้บ่าวยังมันตรังฟื้นกาโน่จงกล่าวยังนะปีโกนเศรษฐีอาจเคลียตะลึกจะโกนเนี่ยกรอด้วยขณีปีพรเกปปันนาก็ยังโฮบเราแต่ออกได้บัดสมอกุลสมเชียร์บรรทออเชียร์ดอไปกับจนปาร์ติไซต์เป็นมาดองไปจนปาร์ติไซต์แตงปาร์ติไซต์ทากลายการเงียบมันแมนเจียกันหลายพลับประตูวิสนานั่งอนาคตตบบมันดูตีตาไปกับจนเมียนโรเคยได้ท่าตาสัทธาบันน้ามุยได้ก่อนประกาศออยเตอร์เจียสัทธาบันเฮ้ยก่อนมันกึศปีวิสนานั่งอนาคตมนุษย์หอยก่อนโจกจีอ๋อจานุบักดำไปฉลองในสมนูนี้ชิมจังสู่สมนูมวยดาวมาปองธามนุษย์รสธรรมันหรือสธรรมันหรือมนุษย์จมพวกย่อมบันในชมปฏิเสธมนุษย์รสธรรมันให้ได้บันมนุษย์รสธรรมันโดยชมแผลไม่จังมนุษย์ชนะกำนัดเวสนาในอนาคตระบักล้วนได้ปราออกกาหนึ่งจมเรือหนึ่งลัดตะเพียบจังมนุษย์รสธรรมันมันแม่สธรรมันเรื่องมนุษย์เต้แม่เลยอะไรกิบสายกิบสายเรื่องการเงียมวนพรำกันไหลให้ได้บ้านในช่วงจะเจอเรื่องโยสถาบันนั่งช่วงอัพพลายโยสถาบันนั่งช่วงมันจะอัพพลายโยสถาบันนั่งเดียวไปปลุกช่วงมีโกดาวชิบาลัวถ้าช่วงเตรียมปรับโดรช่วงดาวโรบีบนะหายสถาบันน่ะได้เราเอากะหนึ่งลัดตะเพียบหนึ่งจมเรื่องเอาช่วงบานอัพพิวัตครุ่งช่วงบานช่วงเลือกอุติห่อสถาบันโลกรถถาอัดมีนดอลกาอภิวัตหนึ่งวิญญาณเลือดสกปรกเต็มบกเล็กคือถอยตัวเขาถอยสกปรกครูนายแต่สถาบันมวยเทียดได้เหมือนบอลโลกรถาวิญญาณเลือดปัญหาสกปรกมีในทัพบกเล็กได้ช่วยการในกลายนู้
ตัวตัวบานกาจักวะสังบังกาจีเรียงรอดฉน้ำปราศัยตัวบานจักวะสังหลักนั่นแหละจีโกนิโยบายระบสถาบันขยมได้จีเนอร์ผู้ผู้ไอ้ผู้ผู้ขยมบานกำนัดครุ่นขยมตัดขยมตัวแต่อะพิวัตสกปรกระบขยมจังขยมจีโรสถาบันนั้นโดยซาแต่สถาบันนั้นมีนกันจอบมวยมีนเอากามวยมีนละตะเพียบมวยแต่อาจเอาขยมตัดอะพิวัตครุ่นขยมบานมันนี่ได้ขยมปัดในสายการเงินจึงกำเอายื่นโยนจะล้มท่าสถาบันเรื่อยยื่นยื่นเรื่อยสถาบันบ้ามนุษย์ได้คลั่งมนุษย์ได้มีทุนเทียนแม่นเอาสถาบันเรื่อยยื่นที่ยื่นแม่นตัวส้มกิจการที่คือยื่นตัวดักเดิมมองเอากิจเตอร์การยื่นบ้านี่คือชิโก้ดาวสำคัญได้ช่วงจังใหญ่จึงมนุษย์มันเนี้ยมันเนี้ยมีนโก้ดาวฉบับล้อเฮียรีบจอมแผนการหนังอภิวัตคล้วนเฮียเตอร์เจชเชอร์เอากาได้ช่วงใหญ่ชิมิบชูนไหมเรื่องเอาการนั้นมีในทำไมเรื่องสถาบันนั่นไงบ่ยังแต่ในเธอการสถาบันนั้นยังมีเอาการหนึ่งอักพิวัตรล้วนมาจังมันมนุษย์คัดคำพลับโรปีสถาบันมวยแต่สถาบันมวยโดยสายโดยสายมนุษย์เมื่อเคยทำสถาบันนู้ล้วนหนึ่งอักพิวัตรล้วนมันจังสลบมาเว้นมนุษย์เต้เนี่ยที่เนี่ยกำหนดโจวิสนาให้มนุษย์ที่เนี่ยเรื่องสถาบันก็เป็นใต้สถาบันที่เนี่ยไอ้ที่เนี่ยดอลเอาการจังสถาบันมวยมวยบ่จ้องบานมูลทุนมนุษย์หล่อต่อแต่คล้วนมีนโกนโยบายหล่อต่อแต่คล้วนมีนไอ้มีนอะไรเนี่ยเอากะดำใบอันเอาเกี่ยอภิวัตบานโดยขมายยังทำให้สุพิสัตขมายยังตัดตรเจตรีกงนักชุมสมอคุณบ่าเชียนดอแวะตีใบจีแวะสลบคลำซาโซมไปกับจนปะเดซายล้างสลบคลำซาปะเดซายเลยประเทศนบอนสถาบันกลางนี้คือเชี่ยกันหลายพลัฟโดวิสนานั่งอนาคตมนุษย์ส้มเจิงอย่าไปใบในตีบ่าเข้มส้มเข้มส้มเข้มส้มสังขัยสลบมาไว้เข้มปะเดซายดึกเข้มนู้แต่บรรทออปะเดซายมวยปวนเพริโรยดอดได้หายเข้มทากาพลัฟโดวิสนานั่งอนาคตระบอบมนุษย์มันเนี้ยคือมนุษย์จีเนี้ยกำหนดแต่มนุษย์ตระกาปราประเนื้อเอากาลัดตะเพียบให้นั่งจมรึจึงมนุษย์ตระปราเพียบไว้ฉลาดระบักลวนกมหัดสมาร์ทปราเพียบไว้ฉลาดระบักลวนดำไปชื่อเรื่องสถาบันมวยได้ยื่นตระบำเพ็ญการงี้ให้ได้สถาบันนุบันดอลเนื้อเอากาลัดตะเพียบนั่งจมรึเอายื่นกรุบกรอนดำไปนั่งอภิวัตคลวนยื่นให้บ่ายยื่นชื่อเรื่องบ้านบ่ายยื่นชื่อเรื่องบ้านนุ่งยื่นนั่งตัวบ้านนึกกาพลัดโดมวยเชียววิจิมิ้นเตยตามเอาไว้ได้ยื่นจังบ้านนักชุมสงปรับพญาถักกาอภิวัตเหม็นเจตแต่อภิวัตดีเหม็นเหม็นเจตแต่อภิวัตดีอภิวัตเตยมีนดำหนักดำหนักกาเราบอกวิ้งเตยดอนาเตยอภิวัตนาชุมเลิกอุทิศห่อดำใบหนึ่งไปเจาะจูนึงไรนี่มีนขมิ้นมันเนี่ยขมิ้นสตรีมันเนี่ยกดเรียนชั้นนำตีปีในสกอลไปเชลัยกดซัวชุมสมนุ่มมวยถ้าตาเป็ดกอดอายุดับประมาณชั่วน้ำกอดเมียนหมกระดับแต่กอดอาจรวมเพศบานได้หรือเปล่าเนี่ยแบบจำเล่าให้เด็กชมเอาให้แต่กอดไว้รวมบ้านหรือมันบ้านเหมือนแมนขยมชีเนะสำราญเต้บ้าปอนชีเนะสำราญเต้ปั่นแต่ขยมขนมเนียมขยมชีเนะใจมันเนี่ยชมอาจเอาจมเรือเต้ปอนบ้านชมอาจเอาจมแน่ดังเต้ปอนบ้านខ្ញុំអាចឲ្យជំរឹះទៅប្អូនបានតែការសម្រេចបានឬមិនបានប្អូនទេជាអ្នកសម្រេចអញ្ចឹងកន្លែងនេះខ្ញុំគាត់នៅលើកឧទាហរណ៍មួយថាម៉េចយើងត្រូវការស្ថាប័នមួយដែលជាអ្នកផ្ដល់ជំរឹះឲ្យយើងមិនមែនជាអ្នកកំណត់វាសនាឲ្យយើងទេអញ្ចឹងបើយើងឲ្យស្ថាប័នកំណត់វាសនាយើងបើយើងរើសប៉ះចំស្ថាប័នដែលអាក្រក់យើងមិនខ្លាយទៅជាមនុស្សអាក្រក់ណាដូច្នេះរឿងអីខ្ញុំលើកដល់ខ្លៃសូមបីតែឪពុកម្ដាយយើងបង្កើតគ្មានអ្នកណាល្អជាងឪពុកម្ដាយរបស់យើងទេប៉ុន្តែពេលខ្លះក៏គាត់មិនអាចកំណត់នៅជោគវាសនានឹងអនាគតរបស់យើងដែរគាត់កំណត់បានតែយើងនៅក្មេងដល់ពេលគាត់ចាស់គាត់មានកំណត់បានយើងទេដែលជាអ្នកកំណត់ខ្លួនយើងដូច្នេះខ្ញុំនៅតែប្រកាន់ភ្ជាប់នៅការបដិសេធអញ្ចឹងគឺថាទី1កុំឲ្យស្ថាប័នកំណត់ជោគវាសនាអនាគតយើងគឺយើងជាអ្នកកំណត់ជោគវាសនាប៉ុន្តែជ្រើសរើសស្ថាប័នដែលផ្ដល់ឱកាសលទ្ធភាពនិងជំរុញឲ្យយើងសម្រាប់អភិវឌ្ឍសូមអរគុណបាទជាបន្តសូមអញ្ជើញបេក្ខជនគាំទ្រឡើងបញ្ជូនសារសរុបសារគាំទ្ររបស់ខ្លួនសូមអញ្ជើញរយៈពេល3នាទីបាទសូមអរគុណខ្ញុំអរគុណឯកឧត្តមដែលបានជួយបញ្ជាក់ហើយបញ្ជាក់ទៀតខ្ញុំសូមជម្រាបថាមុននឹងយើងរើសស្ថាប័នអត់ចេះអីសោះយើងអត់ហ៊ានរើសទេណា
ปได้ยื่นจับดามเจนฟูการดมบงมีนประมาณพิโรยได้เจริญสถาบันยื่นอัพพลายเชิญกับไลน์นะแล้วมองบานกลางยิ้มมุ้ยยื่นจองบานออกกาสันจังบองปอนแต่ดังทามุ่นหนึ่งล้านแต่รึสถาบันลูตราแต่โดยไอ้ดอมบานพี่พวกไอ้ดอมมีบอกพิศชราไอ้ดอมเรียนหลอดดอกบันดึกไอ้ดอมประคายมอมมอมไอ้ดอมอัดเธอได้ให้เบื่อยื่นฟูตามไอ้ดอมยื่นบันไลยื่นยื่นมันอาจเคยดำไรจุกจังจุกตามดำไรด้วยนะเคยไอ้ดำก็เรื่องกางี้โยมาทั่วไอ้จังเรื่องโดยไอ้ดำโดยจำยัยต้องประหยัดบัลดำบูงยื่นอัดเจเอาสถาบันเรือยื่นยังให้บันบกเล็กในกรม probation คอมพังตัวการนะสำรอบสำรูลจมูกเกย์ครั้งนะเกย์คลายดอกไปพอด probation ตั้งยังอ่ะพลอดสนิทยังอ่ะจับนามเองก็อ่างนะอ่างครูนไอ้ต้องพัก probation ให้ไอ้ยมสมสมาตุนะติดท่ายังเรียนมาหนาหนุกบันดัดได้เช็คเองอ่างมวยสถาบันกี่ดอกเช้าได้นะผมเช็คแต่เฮียนชิมวยเก้ช่วงการเวสนายังน้องกันดับได้เก้นะดำนายกันแต่ทุ่มเก้ดอกตื้อหัดแต่ป่าบ้ารอกลางเฮียนะบอมบอลดำนายต้อยสวดโดนนะโอ้บอมบอลล้างอักเกะในยั่วบอมบอลผมช่างเลี้ยงชิมวยสถาบันอุดอ่างครูนไอ้ปากไก่อัดมาเน่เก้ดอกด้วยสไปเลยปีพวกบันดัดเมียนชันเนี่ยเมียนสมาธิชันจังเอาไอ้กิทานผักตักนักนอลประพบดามตุบใบกรมหุ่นโตยตุทมเกบันดอยืงตังปีอัดเจไอซอนอเกทากางเงียบังเรียนบรรณุนอมนังไอ้ดอมบานบันดัดเรือกางเงียแมนเตไอ้ดอมซูลใส่กับเฟอร์โดยดักขณีเต้ไอ้ดอมจุนกาก่อนจะช่วยปกปีไอ้กษัตริย์เมไวคอมเตอร์ไอ้เมใส่กับเฟอร์ได้ลูกตราแต่ทั้งไงนี่ไอ้ดอมมีนตุนิตีกบัวมีนเงียจีไอ้ดอมจังไอ้ดอมตาอัดเฟอร์ได้ยืงจังแล้วมอมอดโฮปไหมอดบานนี่ปีพรัวยืงนู้ตระกาไอโฮปยืงแม่โดยเนี่ยมีนี่เนี่ยมีนกี่อดดังตาดังโฮปไอเดียไอยืงแน่ดังบานไอโฮปติดจะเธอโดยเนี่ยมีนอดบานนี่นะนี่คือชีสัมได้บ่บันดัดแต่ยืงมันตอนมันบันดัดก้มเธอได้กอดอดบานเตยมส้มจุ่มเรียบสกอร์ลุ่นไออดชะมานะกาเงี้ยบังเรียนเหมือนนู้เป้ได้มันตอนเช็กลมเองอ้างตัวใบจะยื่นใจหายก็อดกางที่ปีพรุ่งมนุมีนสุจีวัตทอมีนสลัดทอมีนกุณทอตัวใบอย่างหายนะกีปอลกันไล่มุ้ยอ่อยยื่นเรียนลดดอมตัวใบสถาบันนั่งโต๊ะละหดยื่นใจหายยื่นจังมันประคายชั้นยื่นโดสถาบันใต้ตีบมพดสัตย์ใต้สถาบันการเงินจีเนปอลอนาคตอ่อยยื่นแตงอสมอคุณมาอคุณฉันจมพัวไปจนตั้งปีสมจีนมาขังมกดำใบจับใดขณีให้เอาคะแนนมวยพ้องสุมอบอสาโตเวติกาประกวดกำหนดดำใบปงรีกเตมดัดเพียบจีนาดักนอมดำใบตัวบานกเตมดัดกันแต่ละอ้อจ้าสุมอ่านสิบเพอร์เพียบจีนาเมียนคำปูสิบเพอร์สำหรับหนุกรุกนี้หนึ่งกรุกรุษา